ওই বেটা, মাছ ধরলাম। ইনোর মাঝে যে মুখটা মাগুরে গাই মাছ, ও চাকরি দি ফাল মারি, চাচা মাছটা ধরি। কল্লা তোরা মাগুরর? না রে বেটা, তুই কইলে ধরতাম কল্লার মাঝে, লেঙ্গুরও বাইরে আমরা মাছটা খুয়াই দিলাম। কি মারছে? আমি। কেনে মারছো? কেনে আবার? তারে যে মারলে, এবার দিনে আমরা মোটরসাইকেল চালানি খাইছে না। দুয়াই ডাকাত। মনাই মিয়া গায়ে দম তুলে গেলা, হি? গায়ে গাড়ানো সকাল, এ রে বাসা বুঝবাই। এখান কথা। ওই যা, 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 নিয়ে যা। চাপে দে, চাপে দে, চাপে দে, চাপে দে। এ মুখা দে। তুই খানো ধরছ না, তোর কাছে তো আমি টেকা পাই না। আমি তো কইমু, কইমু, আমার তো মনে হইছে। কিতা মানে? বাবা, তোর টাকা দিও, বাবা, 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 বাবা। এই, কে তুমি? এই, মাথা শুনে নে। ও মাই গো, মাই। ইয়া, ইয়াল্লা। ও, কিতা করছস? যে সুন্দর গাড়ি চলের দেখরায় নি, তুমার ভাই আইতে ভাই আনলে যে খুশি অইবা। ওই দেখো, ফাকির ডান খায় খালি ওতা করে। ওই যে একটা গান গাইছে নি, পানকা, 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 পানকা হইল মন, মনের পানকা খুলে দো, ঘুরি সারাক্ষণ। হ্যাঁ? বুঝলাম না। ইনো হইল লাখান কিতা গাই মারলো? আইও গো সোনা, রাস্তাঘাটে তোমার টাচানি আর গেল না। চালাই যাই, তুমি চালাই যাই নি? না, তুমি চালাও, আমার চালানি লাগতো না। মাগুর, কাম লইলিছি, ঠেনাই কাম লইলিছি। আল্লাহর হাওলা যে তা করে। আহ, আহ, ওই। কি রে? ওই রে বউ, ও ঠেলাইছা। ওই বেটা, মাছ ধরলাম। ইনোর মাঝে যে মুঠা মাগুরে গাই মারছে, ও চাকতি দি ফাল মারছি, চাচায় মাছটা ধরিলে। পাইছো নি বা, পাইছো নি, পাইছো নি, মাছ পাইছো নি? কল্লার ধরো মাগুরর। না রে বেটা, তুই কইরে ধরতাম কল্লার মাঝে, লেঙ্গুরও পাইরাম না, মাছটা খুয়াই লিলাম, যে বড় মাছ আছে। বাবারে পুতরে, হুনো এখান কথা কই বাতি যায়। মাছ দেখা সহজ, বুঝছো নি? ধরা কিন্তু বহুত কঠিন, বুঝছো? অত সহজ না মাছ ধরা, বুঝছো নি? এদিনও না আমি ওবাদে যাইরাম, দেখছি মাছর যে গেউ, দেখি আমি দৌড় গিয়া কুচা দিয়া মারছি গাই, দেখা যায় মাছে তুইয়া গেছে কি। কুচার ওই জাগাত মাছ নাই, বুঝছো? বুঝছি, ও বাতি যা। হ্যাঁ? ও, তুমারে এখান কথা কইয়াম, কি বেগুক লইয়া কই যিতায়? যাইতাম হউর বাড়ি বা। ও, হউর বাড়ি আখতা ধরি বেগুক লইয়া দেখা যায় কিতা বিষয়। হউর বেমার না কিতা? না বা চাচা, আব্বা তো বেমার নায়। বড় আগে মাতরি গো, বুঝছো? 100 দিন উঠিয়া কইছে আগে আগে মাততে না, ইখানে মাতলে তুই? চাচায় জিকাইরা তো কইতাম না রে। বেটায় আমারে জিকাইছইন, তোরে না। বদ খাইছলো তোর ফুড়ি। ছি, ছি, ছি। এক তুতাই মরছস তুই। ওবা, হউর বাড়ি যাইতাম, হালাইন্তর লাগি গাড়ি দুখান কিনছি। ও নিয়া দিয়া আইতাম হরি যাইরাম। ও মনাই, বাতিজা, আল্লায় তো তুমারে টেকাআলা বানাইলিছইন, তো হালাইন্তরে কি জাত গাড়ি দিতায়? নুয়া, না কার, না লেগুনা, না হাইলেস? এরে, হ্যাঁ? হাইলেক্স আবার কোন গাড়ি? দূর, হাইলেস নায়। বেটা কইতো আছে না হাইয়েস্ট। বেটার অলকম জিফরা বাটি উঠিয়া করে হাইলেস, বুঝছো? ওবা, নুয়া, কার, প্রাডো, ইতা কুনু জাত গাড়ি দিরাম না রে বাবা, বুঝছো নি? ওই দেখো, হালা দুগুর লাগি দুইটা গাড়ি লইছি, ওই দেখেন। মেলা অইছিল, মেলার থাকি লইছি। 20 টেকা, 20 টেকা, 40 টেকা। ফুত ফুতিয়া শব্দ করি গাড়িয়ে দৌড়ে। আকি গাড়ি? দূর হালার হালা, আমি তো কই নুয়া পাজারু হতা গাড়ি বললো, ওটা 20 টেকি গাড়ি দিছে, দাম কি দেখাইরা? বুঝা যার তুমার কোটি টেকা আছে। গো খারাপর খালা। চাচা, তাইন কি জাত মানুষ জানো না নি? তানর তো খালি আছে মুখো ফুঞ্জি। ও, ওই, ওই, তার মুখো ফুঞ্জি না অইলে তারে সিলিয়ার হাওয়া কুনদিন ডানা মেলিয়া উঠে দিছিল নে। তার মুখর মাঝে জোর বেশি। দূরে গুলামর গুয়া, দূরে গুলামর গুয়া। কি আর পেটে গেল কি তাহলে? সে কিতা করতা? আমার মুখো ফুঞ্জি না নি বান্তি খাই যায়নি। ভাইয়াইন্তর লাগি গাড়ি দিছি, গাড়ির দুবার ফিরসালে ভাঙ্গি ফেলাইছি, বুঝছি না তো? যে কথা কইছি একবারে রাইট। ও একবারে রাইট। জি, ওই, হুনো, আউক্কা। আমার মুখো ফুঞ্জি নাই। আমি মানষর লগে সুন্দর আচার ব্যবহার করি। আহারে, আমি ধন্য। কিতা ধরো, কিতা ধরো? ইয়াল্লা, ইয়াল্লা, কিতা খাবার মারছো, কিতা ধরো? কিতা অইছে আবার? বহুত জাগা আমি লইয়া আইছি, এখন তুই লইয়া যাবার। বেয়াদবি করছস না রে, বেয়াদবি। তোমার আসলে কুন্তাও অইছে না। আমারে দি বেল খুয়াইতা আয়, তাহলে কেউ ফোন দেয়। হায় রে বেদনা, লগে বিষ। আহ, আহ। রহিম জানি আসি, আসি, মৌলারি দরবারে, আল্লাহ তারাইও না মুরে। তুমারি দরজার গোলাম, তুমারি দুয়ারে। আহ। হায় রে বেদনা। দুনিয়াত কারে বিশ্বাস করতায়? নিজর মার পেটর ভাইয়েও বিস্কুট খাওলা মারি লিগা যায়গি। তো নাই আর শক্তি দিয়া। শক্তি আমার নাই, সবটা গেছেগি বেদনায় আর বিষে লইয়া। ও সোনারে, দেখরায়নি, দেখরায়নি, কত বড় হারামি। আমি একটা সলগেট খাইলে ভাগ করিয়া খাই, আর কিলা হারামির লাখান বিস্কুট একলা একলা খার। উবারে বেদনা, তোরে বিস্কুট খাওয়াইমু। জানে খালি যায়, খালি বিস্কুট খাইতাম আর দুধ। এই চুমা। খাইছিনি? ও মাইজি, মাইজি, মাইজি। ইয়াল্লা, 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 ইয়াল্লা। বাড়ির মাঝে, বাড়ির মাঝে বইতাল রে, বাড়ির মাঝে, ও, তাকি দেখাই যাবা রে, বাড়ি উয়া মারিলা। ইগুরে এমনি উফরিয়ে সাতা, এ ভাই, এ করে মাইর কু বাড়ি। ও তাই যে মাইর করে বিস্কুট, দেখি, বিস্কুট খাইছি, তুই কিতা লাগি মারছ? দেখি, আগে, আগে, আগে। আগে খাইছি। ও বিস্কুট লইয়া মাইর করলা বারিন্দার মাঝে, সাইনতির বুড়ি ঘরর মাঝে বই থাকতো, বারে ইয়া তার মাইর ভাঙ্গাই দিল। আমি তো কথা দিছি, তোমার বাচ্চা দিয়ে মাইর করলা যেন। এ, সগনর বুড়ি সগনি, শালিন্দা বাজাইস না, নাইলে মন্তাজে লাঠি দি বাড়ি মারি নানি, তোর মগজ বাটি বাজাই দিবা, কইয়া দিলাম ও। জাল খার লগে দেখার, মাইলর বুড়ি কুবারি। শান্তি অইছে নি? দুটা শান্তি অইছে নি আমার মাইর খাওয়াই আর গালি খাওয়াইয়া? শান্তি অইতাম কিতা? ও মাই, আরেক দিন তুমি কইলা, বাবা, যেন মারবা, যেন কি যাইব, এই জাগা ব্যস্ত যাইব। আর মাতিস না, যে টাট্টা টাট্টা, যেন মারুন জাগাত পাঠাইলাইন একবারে। ব্যস্ত যাইব গো। আল্লায় আমারে বাঁচাইছইন। ওই সে তে এবলা সামর বাসি বৃন্দাবন বন্ধ করো, ইবায় খুশিও ভিতর ফাটি যার। আইসলাম খুশির খবর লইয়া, আইয়া দেখি হাঙ্গামা করা দয়ল এন্ডায়। এই, দামান্দে গুড্ডা মারি দিছে কুনবায়। মনে কয় লটারি বাজাইছে, নাইলে কুন বুড়ির গেছ থাকি ঠগিয়া মারি দিছে। দামান্দে গাড়ি দুখান লইছে, এখান লইছে আফজলর লাগি আর এখান আমার বেদনার লাগি। হ্যাঁ? দেখলায়নি হালত? আমি আর মনে করলাম দুয়োগে মনে হুয়াক করি আমার একটা মায়া দের। অখন দেখি তারা তারা হুয়াক করে। না গো মাইজি, তুমার আর বাবারে তো ডেইলি ডেইলি আনে দিও ভাই মায়া দে, ঘুমাইতে মায়া দে, খাইতে সময় মায়া দে, ঘুম থাকি উঠতেও মায়া দে। অখন আন্ডা দিওগে মাইর করছিল, এর লাগি এক গাড়ি করে উম্মা দিছে। আচ্ছা বাবা, দুলাই আন্ডা দিওগে কিতা কিতা গাড়ি আনবা? আর কিতা গাড়ি আনবা নি? অত তুমার লাগি আনবা হুন্ডা, আমার লাগি হুইল চেয়ার। দূর। আমি তো বেমারি, আমার লাগি অত খারাপ। দূর বেদিশা, দূর বেদিশা, দূর বেদিশা, দূর বেদিশা, মরি যা, মরি যা, দরকারি হুন্ডার আনে। হুন্ডার হুন্ডার কইয়া যেন পাগল অইছো, বাপু আতিরে যেন হুন্ডার চালানি চিনো নি? মোটর সাইকেল চালানি হিকতে আর কত মিনিট লাগবো? আরে শালি যে গাউর বাতি যা, আস্তা গাউর বেটা বেটিন্তরে হুন্ডা চালানি হিকাইছে। আমরা বাপ বেটা তিনো ভাই, না, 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 আমরা বাপ বেটা ইন্দু গিয়া হিকিলিমু তার গেছে। কত সময় যাইবো আর ইটা আধা ঘন্টা। তে বাপু আর তিনজন যাও, গিয়া হুন্ডা চালানি। কি যাইরাম বে, আমার দামান আইলে না নি, ফিরিস্তা কি বারো মোর মুরুগ রান্ধিস না। বেটার দস্তি খাও, তুই দেশি মুরুগ জবো করবা, মোটর সাইকেল আইলে মেঘে ভিজি যিবই না। আচ্ছা, আচ্ছা। অন্য তুই বে। আচ্ছা। আচ্ছা, ঘরে যা, ঘরে যা। ওই কিলা চালাইবা মোটর সাইকেল? বুঝ, বুঝ চালাইবা। বে, তে সরিলা, তে টানো, লা, তে টানো, মোটর সাইকেল যে লইয়া দৌড়িতা, লা, তে টানো, কইলাম, বাচ্চা কুমার। 97, 98, কাকু 99, 100 বা কাকু, খালা কাকু, 100 শেষ। তুমি মনো করছো আমি খাসা? আমি অত খাসা নায়। হবো অইছে 50, আরো 50 বার উঠো আর বও। না বা খাওয়া কাকু, ই তো একবারে খাসা বেইমানি করিলিরায় আমরার লগে। অবা উস্তাদ, আমি এখান কথা কইতাম, হুনবায়নি? কও, কিতা কইতা? কইরাম উস্তাদ, আমার অপরাধ কিতা? আমি যে তুমার লগে ইয়া কানো ধরিয়ার উঠিয়ার আর বইয়ার। অউ তো আইলা বা চাকরিত লাইনো, পয়েন্টো আইলা, বুঝছো? হুনো, উস্তাদ যুন বালা পথে চলে, চাকরিতও বালা পথে যাইবো। উস্তাদ খারাপ পথে চললে, চাকরিতও খারাপ পথে যাইবো, বুঝছো? কাকুর গেছে পুরানা লেনদেন, আমার খাওয়া কাকুর গেছে আমার পুরানা একটা লেনদেন, মানে আমি দায়ী, এখনো মুক্ত অইতাম পারছি না। যে মুক্ত অইমু আমি, তুমিও মুক্ত অইবায়। মানে চুরের লগে চললে চুর, পীরের লগে চললে পীর, বুঝছো? খালাস। এ বেটা, ইগুরে বুঝ দিবে না পরে, আগে আমারে বুঝ দে। আমার যে টেকা পাইতাম, আরো 50 বার কানো ধরি উঠবস করবে না টেকা দিবে, অখান মাত। রনি বেলার মাতর ও খাওয়া কাকু, বুঝছো নি? ধররাম রে বাবা, ধররাম, কানো ধররাম, ধররাম, ধর। ওই যে, ওই যে, আওতায়, আওতায় ট্রেনিং দিরা। দো, দো, চাপে দো, চাপে দো, চাপে দো, চাপে দো। দো। এ মুন্তাজ, এ। হ্যাঁ? তুই কানো ধরছ না, তোর গেছে তো আমি টেকা পাই না। নাউজুবিল্লাহ, টেকা পয়সার মাত তুলে নি। না, না, আমি আর ওই মোটর সাইকেলর ট্রেনিং চলে, দুশো লাগা কইতে না নি আমারে। এই, কিতার মোটরসাইকেল চালানি হিকতায়? বুঝলায় না নি? আমার দুলাইয়ে না নি, আমার লাগি এখান, বেদনার লাগি এখান না নি, দুখান ফুন্ডা লইছইন। আমরা তো চালানি চিনি না। ও গাঁওত বার অইছে, কইছি যেন যেগে চালানি হিকে না নি, হিকায় না নি, অগুর গেছে চালানি হিকমু। এর বাদে আমরা ফুন্ডার চালাইমু, আর তারে টেকাও দিমু। টেকাও দিবা নি? আইয়া। তে তো আমি চালানি জানি, তে আমি হিকাইমু নে। কেলা? হে, হাছা নি হাছা? ও বাবা, হিকতায় নি বা তানর গেছে মোটরসাইকেল চালানি? অলি, হাছা পারবে নি? বড় শখ কররাম রে বাবা, অউ বয়সো। গাঁওয়ালারে দেখাইয়া মরি, দামান্দে যেহেতু কুনবায় গুড্ডা মারছে, দুখান হুন্ডা লইছে, আমি মন্তাজ আলীও চালানি হিকতাম, আমার দেহে হুরুতায় হিকতা, তুই পারবে নি ভাইরে চালানি হিকাইতে? হায় রে কাকু, আর মানুষ পাইছো না নি? মোটরসাইকেল চালানি কারটাইন হিকতায়, অউ কালা কাকুরটাইন হিকতায় নি? যে বেটায় দিনো তিনবার মোটরসাইকেল দি গইর খায়, বুঝছো? হিদিন আমি ধইরা বেটারে তুলছি, জানো? অয় বা, হেদিনও তাইন ফেকো পড়িয়া চারটাইরা, বাদে আমি তাইনরে ফেক থাকি তুলছি। হাছা নি? তে তো দেখরাম হে হালা বেসরকারি ড্রাইভার না, তুমার গেছে হিকিয়া লাভ অইতো নায়, বাদে অউ বয়সো মন্তাজ আলীয়ে কমর খুয়াইবা। গো সোনার মাই বাবা, তে তো এখানে রে সোনা। এটা আন্ডে দিও ভাই, ফুন্ডারে খুয়াইমু, বাবার কমরে খুয়াইমু। কমরে খুয়াইমু, লাগতো না। দূর বেটা, আমি অইলাম পাকিস্তান আমলর ড্রাইভার। পাকিস্তানে আমারে ড্রাইভারি কি? পারা, পারা, পারা। দূর বেটা, পাড়াটা ধইয়া থইয়া আইছি। কি পারা কইছি না, কইলে তো পারা মাররায় তুমি। পাকিস্তানে বন্দুক লইয়া যুদ্ধ করলো, কাম পাইছে না, মোটরসাইকেল লইয়া তুমারে আইয়া হিকাইতো। আমারে হিকাইছে। আমার ইতা গেলা কইবে। বাগি দে, বাগি। দূর বেটা, এই, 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 এই। আসলে মাথা দিলাম বাচ্চা, আমরা আরশের গেছে যাওয়া লাগবা। আয়। আও। যাই হোক, আল্লায় আনাইলা। ইয়া এলাহি, দেখরায় নি কারবার, হে? এ রে, যত মাতু আইছি ইবার গাছো। জাম্বুরা, জাম্বুরা। একটা, দুইটা, তিনটা, চাইরটা, পাঁচটা। আমার ফুরিয়ার দামান দেখি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন রে বাবা? আল্লাহ বাঁচাইতে। আম্মা জান, ভালা আছইন? ভালা রে পুত। শরীর স্বাস্থ্য ভালা? আলহামদুলিল্লাহ, আল্লায় ভালা রাখছইন। আম্মা জান, কইরাম এখানে ঘর তাল্লিরে অইয়া বই থাকছি। এখানে খালি মরা বাড়ির এখান লাগে। আমার হালা দুইটা আর আমার হউর গেলা কই? তারা বাপ পুত কই বাড়ি গেছইন রে বাবা। ও আম্মা, আব্বারে নু সকালকে ফোন দিয়া কইলাম আমরা বাড়িত আইরাম। তে ইতারা লইয়া কই বার অইয়া গেছইন? ওই আম্মা জান, বিষয় বুঝলাম না হি। আব্বা জান আমার হালা দুইটা লইয়া কই গেলা আখতা ধরি? ও পুত, তাইন আইয়া কইলা তুমি বুলে গাড়ি দুখান লইয়া। অয়, অয়। ও তারা বার অইয়া গেলা। গাড়ি লইছি দুইটা। আমার তো আর কেউ নাই, দুই হালা ছাড়া। আমার মার পেটর ভাইও নাই, বুঝছো নি? মাইজিও নাই, বাবাও নাই। এতিম অসহায় অবলার মা নাই, বাপ নাই, আত্মীয় স্বজন কেউ নাই। আপনারা ছাড়া আছইন নি কেউ? কেউ নাই। অতার লাগি আমার নিজর ভাই নাই, আমার হালা দুইটা ভাই, যেতারে মনে করি আমার নিজর ভাই। তারা দুগুর লাগি আমি দুখান গাড়ি লইয়া আইছি। অয় রে পুত, জানি। ওগো, জানো যখন আমরা আইমু আর তাইন গাড়ি লইয়া আইবা, তে তারা অখন বাইরে কেনে গেল বারইয়া? তারা এমনে গেছে না গো মাই, তোর বাপ আর ভাই কামেও গেছইন বারইয়া। বিয়ান তো বালা উঠে কইলা দামান বেটা বুলে মোটরসাইকেল দুখান লইছইন, এখান আফজলর লাগি আর এখান বেদনার লাগি। হ্যাঁ? অয় বা, তারা তো কেউ মোটরসাইকেল চালানি চিনে না, অউ গেছইন আরশ আলীরে আনাত, তারা বাপরে হিকাইবার লাগি। এরে, তুমি কিতা আব্বারে কইছো নি অতার লাগি তুমি মোটরসাইকেল লইয়া আইবায়? অখন যে আব্বা গেলা আরশ আলীর কান্দাত মোটরসাইকেল চালানি হিকার লাগি, অখন কিতা অইবো? দুয়াই ডাকাত। মনাই মিয়া তো আইয়া তবদুল অই গেলা হি। গাই গারাউনু সকাইত মুরে রে বাসা ফুলবানু। এখান কথা কই। আমি তো আব্বারে বিয়ান দুবালা ফোন মারি উঠি কইছি, "আব্বা, আমরা আইরাম। গাড়ি দুখান লইছি অতার লাগি।" আমি তো কইছি না কি জাত গাড়ি লইছি। হ্যাঁ? আমি তো হুনলাম বা তুমি গাড়ি লইয়া আইরা। ও ভাই গো, ও গাড়ি ওই দেখো, ওই দেখো, ওই দেখো, ওই দেখো। ও এখান অইলো গিয়া আফজলর লাগি লইছি, আর এখান অইলো গিয়া বেদনার লাগি লইছি। ফাঁকি গাড়ি। আমি তো মোটরসাইকেলর কথা কইছি। ইয়া, খোদার খালি শুনো বেটি। দামান্দি তা কিতা কইলা? তোর বাপে আস্তা গাউয়ে আটরা আর গাইরা। দামান্দি আমার ফুয়া দুগুর লাগি মোটরসাইকেল দুখান লইয়া আইরা। অখন কিতা অইবো? ছি, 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 ছি। শেষ। শরমে আমার মাথা কাটি লাইছো। এই, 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 ই কিতা মাতো আর কিতা কও, হে? শরমে তুমার মাথা কাটতো কেনে? আমি একটা জিনিস বুঝলাম না। তুমার আব্বারে আমি উঠিয়া কইলাম যে তারার লাগি গাড়ি লইয়া আইরাম। এখন তান কিতা গাইয়া গাইয়া ফিটরানি, আমি মোটরসাইকেল লইয়া আইরাম, মোটরসাইকেল লইয়া আইরাম। তান কিতা বিবেক কাণ্ড নাই? আমি বেটা ভাত খাইতাম পারলাম না, মোটরসাইকেল লইয়া আইতাম তান ফুয়ার লাগি দুকানে। অইছে, চুপ থাকো, আল্লার বাস্তে নানি, আর ই মুখ দিয়া কুনু মাত বার করিও না। তুমি যেলাখান, আমার বাপও অলাখান। না জানি অখন কিতা অইবো। কিতা অইতো? ওগো মাইজি, অখন কিতা বারে উবা করিয়া রাখবা না ঘরো নিবায়? যাইরাম রে বাবা, ঘরো তো যাইমু। আমি চিন্তা কররাম গো মাই, তোর বাপ যে বেজুত, কিতা যেন করইন। আও, ঘুরাও। ও গাড়ি দুখান কে দিত? দেও, আমার কাছে দেও। তারার লাগি লইয়া আইলা। ভাই গো ভাই, দেরা। বেটা আর বেটি যে লুবি, যে লুবি। যেমনে হুনছইন নানি গাড়ির সুর, বেটা একটা গাউ তাটের আর কর motorcycle, motorcycle. ভাই গো ভাই। ফুরির বিয়ার সময় কিতা আমরা দিছি। এক পালং দিছে, ভাঙ্গিয়া গেছে। উল্লিয়া খাইছি। আরে কান্না। আর তার মোটরসাইকেল। ওই অনো আটো। চাচা, আমি জানি না, কিচ্ছু জানি না। ও ভাই, দূর বেটা, তোরে দৌড়াইরাম না, ও ভাই। এক দরকার রে। কিতা দরকার? ও ভাই, অঙ্কুর ফুয়াইন্তে যদি ইলা ডরাও বেটাইন, তে তৃতীয় বিশ্বযুদ্ধ লাগলে কিলা করবায় যুদ্ধ? চাচা রে বো চাচা, যার জিনান বাঁচা। আমি তো মনো করছি তুমি আমারে মারবায়। কেনে মারতাম তোরে? ও তো বা হিদিন ও যে তুমার ফুয়া আফজল নানি, এগুরে তো আমি জান ভরি তাসিছি। ওগুরে তাসিছো, মারতা, ইগুরে মারতা, তা গাঁওর মানষে ঠেলাইয়া মারিলা নি ইগুরে। এক আঙ্গি মানা বেশি করে, অখন যে দরকারে চাচা তুমার গেছে আইছি রে পুত। কিতা চাচা কও? ও বাবা, আমি তো কইমু, কইমু, আমার তো মনো অইছে। কিতা মনো অইছে? বাবা, তোর কিতা মনো অইছে? ও বাবা, বাবা, আরে বাচ্চা, বাচ্চা। ও বাবা, ও বাবা। কি করে মারস তো রে বাবা, কিতা? আমি মারছি না বা। কিতা অইছে? ও বাবা, আরে বাচ্চা, কিতা অইছে? আমার অখন মনো অইছে, আমারে যে এদিন কোন না বড় বড় মারছিল আমারে। মনো আছে নি? ও বুঝিলিতা, আর অখন আমি মনো করি, আর হে মনো করি দেওয়া লাগতো, আর ইকাইবো নি তোর বাপে তোরে? কিগে মারছে? আমি। কেনে মারছত? কেনে আবার? তারে যে মারলে, হে বাদে আমরারে মোটরসাইকেল চালানি হিকাইতো না, বাদে কে আমরারে হিকাইবো? ও, না, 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 বাবা, বাবা। ও, ভাই, ভাই, আমি তোরে মারছি না নি। আর জীবনে মারতাম না, তোরে হুঙ্কাই। এই, এই, বেটা, এই। না বে, তোরে নে মারছি না নি, আমি ভুলি গেছলাম। আরে ফোনটা চালানি হিকাইবি তুই। আরে বা, আমার ভাই পক্ষ থাকি আমি সরি। হ্যাঁ, সরি আছে। কিতা বা চাচা, কিতা কয়? আর কিতা কইতো রে বাবা, তারার মা সুতি কাপড়। আস্তা জীবন রে পুত, চাচায় নানি ফজরর নমাজ পড়ি আল্লারে কইলাম, বরাতর নমাজ পড়ি আল্লারে কইলাম, আল্লাহ, আমার গাছো চাম্পা কলা দে, চাম্পা কলা দে, এমন দুই কলা দিছইন, আটি কলা দে, এটা শরীলো বিছি। এ কিতা মানুষ অইছইন না। ও মানুষ কুবারি, ও ভাতিজা, ইকা বাদ দিলাও। অখন তুমার হুন্ডা খান কই রে পুত, অখান তা কইছইন চাচারা। হুন্ডার তো বা চাচা কাইলকে আমি বেচিলিছি। ইয়া। আর হিকলায় নি, হিকলায় নি হুন্ডার চালানি? তে তোর এজেন্টের কিতা অইতো? তোর এজেন্টের কুনু দরকার নাই। আমি যেন তোরে একটা হুঙ্গা দিলাম, ওগু ফিরাইয়া দে। এই, মারলে কেনে, হে? আমার ফুঙ্গা ওগু ফিরাইয়া দে, বাবা কই দিলাই তো। ও ভাই। কয়, আমার ফুঙ্গা ওগু দিলাই তো। ও ভাই। তুমার আত চলে কেনে খালি? খালি আত চলে কেনে তুমার? একটা বেটাইন্তর লাখান, পাত্তা বুয়া। বেশ করি দেও, আরো দুইটা দেও। এক জাত বেটিন্তর লান খালি লেঙ্গাত লেঙ্গাত করে। নানি বা বাবা? তুমারে তুই রাত মানা করো তা, তুমি আর হুয়া করছো, বাবা, বাবা। বেটি চার বাজে, ঠিক আছে। কইতাম যাইরাম, হুন্ডা কই তুমার? কইলাম নু বা হুন্ডা বেচিলিছি। ই গিয়ার দেখাস কেনে বেটা, বেচিলিছে। গিয়ার দেখাইতাম না, কদিন ধরি গিয়ার মারতে মারতে অখন বন্ধ অই গেছে না। বন্ধ অই গেছে, এখন কি বাগি পাইতে নাই নি? ধুর মিয়া, বাগি আবার মোটরসাইকেল দেয় নি, বাগি দেয় গরু ছাগল। কিতা করতা মোটরসাইকেল? দোকান জমিন আল পাইতাম, গরুর কথা কইতে আল লই গেছি কি? না, না, চালানি হিকতাম, আমার দামান্দে দুখান গাড়ি লইছে হুন্ডা। অখন ইটা অখন নানি চালানি হিকো আব্বা। আবেদনার লাগি এখান লইছে, আফজলর লাগি এখান লইছে। মোরও শখ কই বুড়া বয়সে গুজারো জানে কই চিতে উঠতাম, যদি হিকিলতাম পারি তে গাঁওর মানষরে দেখাইলাম অনে মোটরসাইকেল। মুন্তাজ আলীয়ে চালাইতা পারে নি হুন্ডার। আছে নি তোর কথা, পাইবে নি কুনু খানে? আমার কথা হুনো চাচা, মোটরসাইকেল লাগতো নায়। তুমার দামান্দে যে দোকান আনরা নানি, অউ দোকান দি হিকাইলিমু বা। ও তো এখান বুদ্ধির বুদ্ধি দিছো তো, ও গুলাম বে, ও বুদ্ধি খানায় অত সময় ধরি আমারে দিরা না, ও বুদ্ধি খানায় অত সময় ধরি দিরা, ভাতিজা, আহো, আহো, আমার লগে কই দেখা, কই এটা? আমার বাড়িত আমার দামান্দে গাড়ি লইয়া আটু। না, না, চাচা, এখন যাওয়া যাইতো না। ও খুব বারা যাওয়া লাগবো। কেনে? আমার নানি মোবাইলর কিস্তি দেওয়া লাগে, বিকালে 2000 টেকা আর্জেন্ট লাগে। অখন যাইমু আমি। আরো বেমার হুনাইলছো নি রে বাবা, ইতা কে দিব? আর না যাও গিরে হুত। আচ্ছা, আচ্ছা। যাও, যাও। ও বাবা, যাও, তুমি চালানি তাই না নিবা। কিতা করবে? কথা ভঙ্গি আমারে হিকার রে। বুঝের মনে কয় আমি ডাকমু। বাবার নাজির বাজার দোকান আছিল, কাস্টমার বারইয়া গেলে গি উনানি। আবার ডাকতাম, আবার আইনা 50 টেকা বলনি দিতাম। পয়লা ডাকতাম না, কই দেখি ঘুরিয়া আইবো, নয় দেখবা না আইবো। এই, 1000 দিমুনি আইবো নি? হ্যাঁ? না বা না, অইতো না, আমার 2000 দরকার। ইগো আইতো নাই ভাই, তোমার থেকে আরে বড় ডিটটা ভাই। সেম সনুর বউ, আমার দোকানর কাস্টমারর লাখান, যা কইবো তা অইলে দিতা, ই ঘুরিয়া আইয়া 10 টেকা বলন দিলে অইতো না। এ আয় নিবে নে, আয়। আচ্ছা, কিতা বেটা, ভাতিজা? আও তে আও চাচা। কেনে, কেনে যাইতে? ও মা, কইলা নু মোটরসাইকেল হিকতা 2000 টেকা দিবা। আরে বাবা, 2000 কইছি না দিমু, কইছি নিবায় নে। না রে বো বাবা, তুমারে আমার চিনা আছে, তুমি যে চিজ, মাইক গো মাইক, একবারে কথা ক্লিয়ার অইতো। 2000 দিবা অইলে আরশালি যাইবা, নাইলে আরশালি যাইবা গো ভাই। 1100 দিমু। না, না, অইতো না, দিলাম। ও বেটা, এই, কায়দা করলে রে বাবা, মোটরসাইকেল হুন্ডা চালানি পারি না করিয়া না, তুমি আমরারে মন্তাজ আলীয়ে ডাকলাও না অনে। এমনে তো আমি যাইরাম। ও ভাই, আইতে। আয় পাইবে নে। কত দিবা? পাইবে নে। না, না, কত দিবা? ফুরাইলাও। দুই রে। 2000 থাকি 1 টেকা কম দিবা, মোটরসাইকেল লই আইমু। কার মোটরসাইকেল? ও যেখান আনবা তুমার। আই, আই। দিবা তো 2000। পাইবে নে বেটা। আচ্ছা, রাখি। বড় সমস্যা, রাস্তাঘাটে বারোই যায় কিনা, পেশাবে তো পেশাব করা যায় না। এ রে সোনার যার মতো, আমারে দেখে দেখি ওলান যাও, ইতা করছ কেনে? আমার মুরুগ কই? ইতা? আমার মুরুগ কই বে? মুরুগি কি জাতি মাত মাতো বা? হ্যাঁ? এ কি জাতি মাত মাতো? কি জাতি মাত মাততাম? আমি বাজারো মুরুগ লইয়া যাইতাম বেচার লাগি, তুমি নিছো নে, টেকা দেও আর না মুরুগ দেও আমার। কিতার মুরুগ বা? মামুচি কিতার মুরুগ কও চাই? আমি কিতা মুরুগের ব্যবসা করি? বুলে মুরুগ মুরুগ কররায়। ওই বা চাচা, আমার উস্তাদর গেছে তুমি কিতার মুরুগ কও? তাইন তো মুরুগর ব্যবসা করইন না। হ্যাঁ, খাঁটি চাকরি দে আমার। এ রে, ভাই চাও, টেনাই মিয়ারে ঠগাইতায় পারতায় না, বুঝছো নি? টেনাই মিয়া অইলা গি পাকিস্তানি আমলো হউ সময় গুন্ডা আছলা, বুঝছো নি? হিতায় যেবালা আমারে ধরছইন, হিতায় আমারে ছাড়িয়া গেছইন। আর তুমি তাইন তো কইয়া ফুটি টেংরা, এক বক্সিন মারমু, গিয়া রেল গেট পড়বায়। হুনো, টেনাই মিয়ার শক্তি জানো না। যা রে বেটা, যা, মামু সম্পর্কে কুনতা কইতাম পারাম না, নাইলে মতই কি চিজ বুঝলায় না, বুঝছো? ইজ্জত দিরাম, ইজ্জত আনমান চলি যাবো। এরে, ইজ্জত মারাইস না, বালা বুঝোস তে আমার মুরুগ দিলার না আমার টেকা দিলার। রে বা, জানে কর। এরে, আমার জাতি দে আমারে মারতে পারতে না, আমার টেকা দেয় না মুরুগ দমে। মামু রে ভাই, চিল্লা চিল্লি করি মতই মিয়ার যে ইজ্জত আছে, ইজ্জতটা মাইরো না, না করলাম, চিল্লাইও না। উস্তাদ, মুরুগর বিষয়টা কিতা অইছে? কও চাইন আমারে তুরা খুলিয়া। মুরুগ আমি হজম করছি, আমিই বেচছি, বেচিয়া টেকাও হজম করছি। বেটার কথা ফালাইবার নায়, মানে কিতা করতাম, বুদ্ধি একটা দে, আছে নি? এরে, দেখে ফিসফিসাইয়া কিতা মাতো, ফিসফিসাইয়া মাততা, টেনাই মিয়ারে বুঝ দিতায় পারতায় নায়, হুনো, পাকিস্তানি আমলো দুই গুন্ডায় অউ ফিসফিসি করছিলা, লাত মারি জুরা ছুটাইলিছি। ও তুমরার জুরা ছুটানির আগে কইরাম, কিন্তু আমার বালায় বালায় টেকা দিলাও, আর নাইলে মুরুগ দিলাও। এরে হুনো, তুমরার লাখান কত বাটপাররে টেনাই মিয়া ঠিক করছইন, টেনাই মিয়ার জান অত বড় অইলে, তানর শরীলর মাঝে তুকার আছে। তে আর মতই টেকনিক দেখিলাও। এ, গুলামর, এ রে, এ রে, টেকা দিলা। এ রে, এ রে, ও ভাই যা। এ রে, এ রে, গুলামর, এ রে, এ রে, এ রে, এ রে, বাবা। আমার সোনা বন্ধু রে, তুই কোথায় রইলে রে? কি কান্দে বে? হ্যাঁ? ও আলী, হ্যাঁ? ইনো কিতা করে রে, চুরর ঘরর চুর? না, কুন্তা নাই। গুয়া তুকাইতাম না, গুয়া নাই। তোর ওটা কার্য চাললে না। একবার ওলা তুই থাকতে তো রাখলাম দে, ওর অফিসর বাড়ি গেলা, আম তুকানি, তখন ও কাটলে তুই চিনি। দূর বেটা বেং, ইতা আমি ছাড়ি দিছি। কই গুয়া চাইরটা পাই যুদি, তে বাজারর পয়সা কুনটা বাচি গেলো নে, বেটিয়ে খাইলো নে। এরে, হেদিন যে মেঘ দিছিল, তিন গা গুয়া পাইছি। এর লাগি কই তুকাইয়া দেই পাইনি। হাসানি। ও জমির। এই। জমির রে। জমির রে ডাকরে কেনে? ও তিন গা গুয়ার বেচা লোক ইয়া তোর গেছ থাকি। কি কাম করতে তার গাছর গুয়া চুরি করি? ইয়া আল্লাহ মাবুদ। তোরে কইয়া আরো বিপদো পড়লাম, তুই গাও না যাই গেছত। ডাকিস না রে বা। হুন, তে দুইটা সিগারেট দে ভাই রে। ইয়া আল্লাহ, অখন সিগারেট নিতে কিন্তু দুইটা। আরে ভাই, ওই দেখো 2000 টেকা দি, মন্তাজ আলী হুন্ডা চালানি ইচ্ছা করি, ওই দেখো, লইয়া আইছি কারিগর বাড়ি, ও বাড়ি যাইবো রে, দুইটা দে। তে আমারে কইলা না, না, আমি কইলাম না, তুমি নু কালো অইলে করি যাও, তোমার কাছে খারাপ, দুইটা তুমি কাম নাই। বেসরকারি ড্রাইভার। দুইটা কাম নাই, একটা নাই। না রে ভাই, দিলে দুইটা দিতা। দিলে দুইটা দিতা। আল্লাহ, তোরে তো হুনাই আমার সারা লস করে। তে নেগি তো ডাক দিলাই দে। আরে বা ডাক তুই আর তো মাত দে। ওই যে, ওই যে, ওলাই দে। তোরে খাড়া করি আরো বিপদো পড়ছি রে। না, গুয়া চুরি করো তুমি মাইনষর গাছর তলে, দুইটা সিগারেট দিতে তোমার জিওর ধরি বেলাইছি। আরে, আরে। কিতা বে? কিতা রে? ও বা চাচা। হ্যাঁ? ও যে বেআইন সাবর লাখান, দুইটা সিগারেট লইলে, একটা কিতা আমার মুখে দিয়ে হারানি যায় না? বিয়াদবর ঘরর বিয়াদব, তুইও তাকাস নি। আমি তলে দি চাইয়া খাইবা। এ দে। মেস দেউতে। ওই তোমার বাপে লইয়া গেছে গিতে মেস। এ অলি! এই! ও ভাই, আয়। ও ভাই, আয়, আর দেওয়া লাগতো না। ওই যারা দুইটা গুয়া বালাই দিছে, লাল লাল, ও ভাই, আয়, আয়। হাছাউ নি? আয়। এই! ও ভাই, মেসটা দে, দে, মেসটা দে, মেসটা দে, ওই গুয়া গুলি দে, ওই গুলি দে, নে খাইতে আর বেড়া দিও। ও ভাই। এই, গেল কই? এই, এই, এই! গুয়াও নাই, মেসও নাই, কিতা করছো? এই, মন্তাজ, এই! বাবা কলম তো, এমন এক জাগাত কলম ধরলা, এমন আমি আর জীবন আমার বরবাদ করিবা লাগি দিলা। ভবিষ্যৎ নষ্ট, অন্ধকার, শেষ। হ্যাঁ? আমি উঠাইছি না, না, মোর ঘরর বইন বিয়া করিলাই, মোর ঘরর বইন বিয়া করিলাই না। ও বেটার ফুরি নিতে আমার লাগি। নিষেধ, নিষেধ। তুমি তো কয়বরো গেলায় গি, ইতা ছোট লোক, কম যা। কারে কিতা কইরায়? কেন তো কেউরে কিছু দেখো না। একলা একলা মাতরা। কেনে একলা একলা মাতরা? ইখান কিতা তুমার বাড়ি নি? ইখান তুমার হউর বাড়ি, ইখান কিতা ভুলি গেছো নি? না মনো করি দেওয়া লাগবো? যাইতাম গি নি? যাইতাম গি নি? আমি তুমারে কইছি নি যাইতায় গি? খালি তেরা তেরা মাতো। তে কিতা করতাম? তোর মায় কত জাতর নয় বিরিঙ্গর মাত মাতরা, আমি হুনতাম না নি? আমি কইছি নি মোটরসাইকেল লইয়া আইছি তোর ভাই আনতে লাগি? আমি খেলনার গাড়ি দুখান লইলাম ওয়াক করি। তোর বাপে রাস্তা গাঁওত আটরা আর কইরা মোটরসাইকেল। এরে হুনো, মুখখান বন্ধ করিলাও কইলাম। আমার মা বাপ লইয়া কুনু মাত মাতবায় না, আমি কিন্তু সহ্য করতাম না। সব দোষ অইলো তুমার। তুমারে চিনি তো আমি, তুমার তো মুখও ফুঞ্জি। আমার কাছে লাগে তুমিও মনে অয় গফাইছো। বাসা হুন, বেবলাসি বেটি তোর এখান বেবলাসি মাত মাতিস না। ডেলডেলা মুখ আর বেলবেলা মাত কুন জাগাত মাতরি? তোর বাপর সামনে আমি কিতা গফাইতাম, তোর বাপর কাছে কিতা গফাইতাম গো? মনাই মিয়ার মুখও ফুঞ্জি ঠিক আছে। লন্ডনে আমেরিকা দিয়ে তো মানষর যদি নাই মনাই মিয়ার গেছে, তাইলে মনাই মিয়া গফ দেয়। কারণ তারা আইয়া বড় বড় মাত মাতে হক মানুষে। যতা আছে, অতা আছে, মনাই মিয়া উঠিয়া কইন, তানও কম না, তানও অতা আছে, অতা আছে। বর্তমানে নাই, বাপ দাদার কালো আছে। কিতা আছে না আছে, ফুলবানুর বালা করি জানা আছে। আল্লায় তো দিছলা এক মুখ। ই মুখ যেখান যদি থাকতো নায়, তাইলে কুন দিন খাওয়া ছিলে তুমারে নিলাগিও না। ইয়া মালিক, আমার দামান আইছে, দেখা যায় বাবারে মায়া তো। ই মালদার অইলে কিলা বেটা, গাড়ি লইয়া আইছে বাবার বাড়িত কইবে। মোটরসাইকেল দেখার কইলাম নি গাড়ি তুইতে। এরে মুখখান বন্ধ করো চাই। ওই দেখো, ও দোকান। কেলা? ধুর, ধুর, ভাই, না রে। গাড়ি কইবা দামান? গাড়ি কই দে রোখা? কেমন করে তাই? আব্বা, আপনারে আমি বিয়ান বেলা ফোন দিয়া তো মোটরসাইকেলর কথা কইছি। তে কিতা কইলেন? আমি, আপনে নৌকা, তে? সব বেড়া আপনে লাগাইছেন, আপনে কন্ট্রোলর গটি। আমি উঠিয়া কইছি, আব্বা, আমি ওটা দুগুর লাগি গাড়ি লইছি দুখান। আপনে মোটরসাইকেল, মোটরসাইকেল কইয়া ফাল্লাইয়া ফোন কাটি দিছেন, আর আপনার ঘরে গিয়া ফোন পায় না, আপনার মোবাইল বাজে দেখা যায় বন্ধ। ও দুখান আছে, তারা দুগুর লাগি আমি লইয়া মেলাত থাকি। এ ফাঁকি গাড়ি নি, ফাঁকি গাড়ি। হয়, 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 হয়। দেখ। নে, নে, চালাও ভাইয়া, ও তাহলে হয় না বে, মন খারাপ করিস না, ওই যে। হয় না? মোটরসাইকেল চালাও। এটা নইলে হুন্ডা। হুন্ডা কি? আমি তো ওটা গাড়ির কথা কই। তুমি তো মাইনষর কুনু জাত নায় বে। আব্বা, তা কিতা মাতরা? তাইলে আমি কিতা? ভদ্রলোকের বাড়ি। আস্তে মাতো। আস্তা গাঁও আমি রঙ্গাইছি আমার দামান্দে। হুন্ডা লইয়া দোকান, হুন্ডা লইয়া দোকান, এখান বেদনার লাগি, এখান হাত জোড়ার লাগি, আমি নিজে চালানি। আমি তো আনছি, তারা তো দুগুরে দোকান দিলাইছি। এরে 2000 টেকা দি ভাড়াটি আনছি আমি। কিতার লাগি? হুন্ডা চালানি ইতাম করি, তুমি হুন্ডা লইয়া আইছো, অনে হুন্ডা লইয়া আইছো। ওটা, ওটা গাড়ি লইয়া আইতে নি মন করি কইয়া লাগে নি। আমি গাড়ি দোকান লইছি। যা একটা বেল করতে চলতে বাবা, এবারে বিয়া বাদ থাকু, বাবে চলতে। এরে, আমি যাই আর কি। তুই তো যাইস, যেদিন মতো মনে চাই। খানো যাইতে কি? আমার বাড়ি যাইরাম। হুন্ডা তো এখান কই? কি আর হুন্ডার বা? আপনে খালি একবার হুন্ডার, হুন্ডার ওর মাত। তুমি কইলা এবার গাড়ি দোকান লইয়া। আপনার যাবেন যেন, এখন উঠতে মাত। ওখানে আমি গাছ মুখ দেখাইতাম কিলা বেটা? আল্লাহর ভাই, সে মুখখান বন্ধ করো, দামান্দর লগে সিলে সিলে করিও না। দামান্দর তো মুখও ফুঞ্জি, তুমি তো বালা করি জানো, দামান্দে যদি 100 খানোর মাঝে 99 খান মিছা মাতে, এখান হাছা মাত মাতে। ইয়া মাবুদ, ইয়া মাবুদ, ও আমি কিতা শুনলাম? আমি তো কই, পয়লা থেকে আমার সন্দেহ অইছে রে, সোনা আছে, এ বেটা আন্ডা বেটা কি চাউল ডাল নিয়া ভাত খায়, পেট জ্বালায়, ও বেটা আন্ডা ফুন্ডা লইয়া যাইবো। এই, তোর মুখ বন্ধ করতে নি। আম্মা, আব্বায় ইতা কিতা লাগাইলা, হে? আমি কিতা তানরে লইয়া বাড়ি যাইতাম গি নি, হে? তুমি তানরে শুনাই এক ডং, আর তাইন অইলা গিয়া বেলখা। আব্বা, ওই না গো, তোমার তাই ইতা বেঙ্গর গাড়ি আমি চালাইতে পারতাম না। এমনে আমার তো নাই লইয়া চলতে পারতাম না। ওই রে, আমারে দিলা, আমারে দিলা, আমার বাপ লইয়া চালাই। হুন, তোর দুলাভাই যে নতুন তোর লাগি আনছইন না নি, তোর কপাল বালা। ওই সে গো মাই, 20-20, 40 টেকার দুই গাড়ি আইনা তুমি এক বটাঙ্গর মাত মাতরা। মাবুদ অইছে, তুমি মুখ বন্ধ করো। তাস করি মারমু, তাবানানি বিজিবি লাগাই দিয়ে জিবি করবো। মাথার মাঝে কইয়া দিলাম, মাইলে নেউরি বাজে এন্টিনা তারা মারি চ্যানেল আনতে পারছে না। ওটা কিতা আনছি? চিন্তা না। দামান যাইবা গি, কিরা করি? ভুলি গেছো নি? যা, যা, যাও গি। আর একবার যেন দামান যাও গি, যাও গি। তুমি 3 মাস মতো। গোফে আদার গাউয়ে আদার। বিয়ামত। ও চাচা, তে আমার 2000 দিলা যাই গি। আমার এমরা নিতা 2000 টেকা, কিতা গটি হাজার দেখো না নিতা। ওর, ওর। রে রে বা, তুমি আসলে ফালতু মানুষ। আমি ফালতু না, দামান ফালতু। দামান ফালতু গো। হুনরে নি? আমি ফালতু না। গাঁওর মানুষর গেছে তোর বাপে কিতা কইরা ফালতু, ইতা দোকান নেই যে গাড়ি। তখন আমারে ফালতু ফালতু চিনাইবা। 20-20, 40 টেকার তো আনে অন করি কোয়া লাগে না, হোটটা। কম জাতর করে কম জাত কর। তোর ব্যাগটা লইয়া যাইবি নি তুই আমার লগে? আচ্ছা, করো। আমি আইজ কেনে যাইতাম? করো। বললাম না, কাইল যাইমু। তে তুই কাইল কই যাইবি আর কি? কিতা লাগাইলা তুমি? ওই সে বা মুখখান বন্ধ করো, আজ এটা ভাত খাওয়া। রাখো ভাই, আর ভাত খাওয়ার মুখ রইছে নি? তুই না ভাত খাইতা? এ? ইয়া মালিক, ওয়াক করে দুই গাড়ি আর লাভ আনলে আরো তিন মুসিবত। তিন মুসিবত করা করে। আচ্ছা, আর তোমার গরুর কথা কিছু মনে করে না, আও, আও। আও করো, বাত। যাকে জুতা দি বাড়ি আইনিব কইয়া দিলাম, যাকে চকুর সামনে থাকি। এরে, ইখানে আমার বাড়ি, তুমি কিতা ভুলি গেছো নি? আনা মাতে কিন্তু চুপচাপ বাড়ি। আল্লাহ, আল্লাহর কসম কইয়া কইলাম, এখন আমার কেউ আটকাইতে পারতো না, আমি যাইব। আমি যাইব। আমার আর কেউ আটকাইতে পারতো না, যাইব। আচ্ছা, আচ্ছা, কইছি। কিতা লাগাইলে? আও, গরো, তুমি আব্বারে চিনো না? চিনো তো। তাইলে আর ইতা মাত কেনে গোনা ধররায়? মরহুম বাবা কলম ধরে বেড়া লাগে, তুই আগে তোর কলম ধরিয়া বেড়ে থাকা। ছোট লোকও বিয়া করিলছি। এরে, অখন কিন্তু বেশি অই যার। কিতা বেশি অইতো? আমার বাপ কিন্তু, ভুলি যাইরায় নি। আমিও কিন্তু কম না, আমি তোর জামাই। বুঝছো? জামাই অইলে কিতা অইছে? আগে আমার বাপ, এরপরে তুমি আমার জামাই। আও, ঘরো। তাইলে যাইতাম না, থাকি। থাকি, পড়া কর, ফুরি নকর। তারপর যা। আও, ঘরো। কিতা রাখছো তোর মায়? তোমার যেটা ভালা লাগে, ওটাও রাখ। যদি ফারামর মুরুগ অইবা নি, আর আগর বার করে এখন ফারামর মুরুগ খাওয়াইবা, আর শরীরো যদি অ্যালার্জি অইবো, বুঝি নিবা। এরে, তুমি যেন বড় এখান লাগাইছলায় নানি, এর লাগি মনে অয় আমি গন্ধ অইছি। দেশি মুরুগ রান্ধা অইছে। অইছে, বল। ও, দেশি মুরুগ খাইতা বলি তোর বাপর কাছে পাইছি। আ, আ, যা। এগুরে। উস্তাদ, কাম তো অই গেছে। এই, কে গুবে? এই, মাতস না কেনে? হ্যাঁ? আরেকটা মারি তারে। পুরা কল্লা বরাবর। মারো। ও মাই গো মাই। জিন ভূতে ইটা না কিতা বে? ও মাই গো মাই। ও চাচা, ও চাচা, দৌড়ো কেনে বা? কে দৌড়ায়? ভূতে ইটা, ভূতে। দৌড়ো, ভূতে, ঠিক। উবা, উবা, উবা। দিন দুপুরে ভূত থাইলে এখন। আমার ইটাইয়া মাথা ফাটাই ফালাইছে। এরে বাবা, তোমার কিতা মাথা নষ্ট অই গেছে না কিতা? ভূতে তোমারে ইটাইতো আর মারতো আর দৌড়াইতো। তোমার যে চেহারা, ভূতে তো উল্টা ডরাইবো। দূর বেটা, আমারে ইটাইয়া কার খানা করি ফালাই দের। এই, তুই নু গেলে মোটরসাইকেল চালানি ইখানিত? মোটরসাইকেল হিকাই আইছত নি চালানি? দূর বা, কিওর মোটরসাইকেল? তাইন এক ডং নানি, আর তাইনর দামান আরো বড় ডং। দামান্দেও যে খেলনার গাড়ি আছে নানি, ওটা খেলনার গাড়ি দুইটা লই আইছে, আর আস্তা গাঁও তুরাইছে যে মোটরসাইকেল লই আইছে, দামান্দে মোটরসাইকেল লই আইছে। আমি উত্ত কই, তার দামান এগু বড় টাউট, আর তার অইলো মুখো পুঞ্জি। বাজারো গেলে কারে মারিয়া খাইতো কারে না, আর হে দিলাইবো তারে মোটরসাইকেল, নায় নি? ওই বা চাচা, ও দেখো না, না, অনো গিয়া আমার সারাটা দিন নষ্ট। তাইলে টেকা করছে না নি? না বা, কিওর টেকা দিত, ওটা টেকা দিব নি। আচ্ছা, তে দেখে দে। যাও, যাও, যাও। আচ্ছা। ও চাচা, ও চাচা। এ? ও বা, ও বা, তোমার ভূত পাইছি, ও বা, ও বা, ও বা। এ ভূত, ও বা। এই, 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 ও বা। ছোট বাচ্চা মতো, ও বা, ও বা, এ, ও বা, এ, ও বা, ও বা। আইলাম বা, বা, জুতা ঠিক করলে। এই, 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 ছোট বাচ্চা, খাড়াও, এই, এই, খাড়াও। এরা নি বেটা, কয় ভূতে বুলে মারে, অখন দেখি মতই আর আনায় বেটা ইটা। ইয়ালা দে সুন্দর লাগে রে, তিলাই আনসান দে, তিলাই আনসান, তে সুন্দর আনসান, তে সুন্দর আনসান, পিপ, পিপ, পিপ। পিপ, পিপ। তে সুন্দর লাগে রে। ইয়া। ইয়াল্লা, ও কিতা করছত? ইয়া, ইয়া আল্লাহ, শেষ, আমার গাড়ি শেষ। দেখছি না বে, দেখছি না আমি। ইয়া, আমার গাড়ি শেষ। ইয়াল্লা রে ভাই, আমি দেখছি না বে, দেখছি না, আনা দিকে পাড়া মারিছি। না, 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 অইতো না, অইতো না। আমার তুমি গাড়ি ভাঙছো, আমার গাড়ি বরিয়া দাও। দিলাও কইছি, দিলাও, দিলাও। ইয়াল্লা, না, কান্দিস না বে, দিলাই রে, কেমনে তার এখান লইয়া আইতা। না, না, অইতো না, অইতো না। তোমার এখান দিলাও। না, যে দিও, দিও, গেছে লাইবো না, দিও, না, গেছে না, লাইবো। না, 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 যা, যা। তুই আমার এখান চালাইতে পারছিস না। না, না, না। আমার এখান গেছে। আমার এখান বাস, বাস, বাস। ইয়া! আমার বাকি গাড়ি দিলা অইছি। দিলা। তাহলে তো দিতা, তুই আমার খান ভাঙছত, আমি তোর খান ভাঙছি, সমান সমান, ভালা অইছে। তাহলে, তাহলে, তোরে, তোরে মারবো। আইতা করবি না। ওলা, OLA, OLA, OLA. এ কুত্তা, OLA, OLA, OLA. মাথা, মাথা। এ, কি করবি? ওলা। ও, ই তো এটা খতম মন থাক। ই, ও কি তা? মাথা, মাথা, মাথা দিছে। এ রে। মাথা, মাথা দিছে। উঠো, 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 উঠো। ইয়াল্লা, খারাপ হয়ে গেল। দূর। হালা, হালা, মাথা। ও ভাই, ও ভাই, ও ভাই, ও ভাই। ও ভাই, ও ভাই, দূর। দূর। ইয়াল্লা, ইয়াল্লা। ওলা। জাতা মারিও না। ওরে, কিতা অইছে, কিতা অইছে, কিতা অইছে, কিতা অইছে? কিতা অইছে না ওখান গো? ইগুরে গিয়ে ইট দি মারি লিছে। ওই দেখো, রক্ত বার অইয়া। ভাই রে ভাই, আমি দেখছি না রে বা। রাগ উঠছে আর মারিছি। রাগ বাড়িত থইয়া আইলে, রাগ নেই, ইগুলো কতটা ছিল, এই লাগে। এই বেদনার বাচ্চা, তুই তোর তনাই লইয়া লড়তে পারস না, এগুর মাথা ফাটাইলি। ইয়া মালিক, ইয়া মালিক, তো রক্তের বন্যা বওয়াইলিছে রে। দূর বেকুবের বেকুব। রাগ উঠলে বা, কই থাকি স্বস্তি কইতাম পারি না। কিলান মারিলছি আমার ভাইরে রে বা। আল্লাহ, রক্ত বারর বা। ঠান্ডায় নে। না, না, ইগে হুক না হুয়াত দেখার ওগুরে খেস কই একটা, এ ওলা একটা থরে মারি, গা খারাপ, খারাপ। মন্তাজর দেখা তো দেখা যায় ঘুষ লাই। দূর রে বা, দূর। আমি দেখা না রে বা। ও দুজন কিলান আমার ভাইরে মারিলছি মাথাত রে বা। অইছে, তুমি দেখি বেলা। এই বেবাটের বেবাট। তোর আপন মার পেটের ভাই। কিলা তার মাথা ফাটাইলে? আর তুই মাথা ফাটাইবে না কিলা? তোর বাপে তোর চাচার মাথা ফাটাইছে। কয়েকবার রক্তের বন্যা বওয়াইছে। বেটা তোর বাপের হাতের মাইর খাইতে খাইতে ই দুনিয়াই ছাড়ছে, বুঝছস নি? বেকুবের বেকুব। ও মাতুই, ইগুর গালো খালি টপ্পা টপ্পা ডাকাও কেনে, গালিকার কিতা অবস্থা পাইলিছ নি? দূর মিয়া, ইগুর খাইছলত আমল ইগুরে সরাইলাম টাস টাস আইয়া। ওই তো মাসুম বাচ্চা, শিশুর লাগান কান্দের রে। এই বেকুব, বেকুব, এই, ও বেকুব। এই রে। ও মতই, তুই নু ইগুরে মারিয়া, তুই আর এক বিপদে অইযিবে, বুঝলাম না। আচ্ছা, এখন বুঝছি আমি। তার অত রক্ত যার। এখন তারে কিতা করতায়? বাড়িত লইয়া যাই। ও, আগে নি বুঝিলে মাথা লাগাইয়া দেও রে বা। আর নি বুঝি দূর নাই। বন্ধ আর বাড়িত নাই। আগে তারে ফার্মেসিত লইয়া যাও। ট্রিটমেন্ট করাও, ট্রিটমেন্ট, রক্ত বন্ধ করাও। আটো, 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 আটো। ধর, ধরিস। তুই ধরিস না। আস্তা দুনিয়াত গিয়া ঘুমাইছি। বেদিশার বেদিশা, যারে কলম ধর। খালি বন্ধু থাকায় কলমটা ধরাইছে, তার খা বেঙ্গে আমার হুড়িত টাইম দিল। ওই না, স্যার। গাছ আনমান বল হইছে না। এ রে, কই রে, আমি তোরা পান গু আনো না কেন আমার লাগি দিয়া? খান থাকি। কই থাকি মানে দোকান থাকি? খান থাকি আনিতাম। টেকা চলা আছে আমার কাছে। চলা আছে। মাইলর বুড়ি। ইলা ব্যবহার করো কেনে? তোরা পান কইতো কইছে, আর কিচ্ছু কইছি না। হরি যা, আমার চকুর সামনে থাকি হরি যা। মিজাজ এমনু করকরা। হরি যা, আমার চকুর সামনে থাকি। বলকে খরাপ টেটের বুড়ি। তুমিও রে সোনা কম লোভী নায়। যেমনে হুনছো দামান্দে মোটরসাইকেল লইয়া আইরা, দামান্দর তলে ফিরে লেওয়াত লাগি গেছো। আর যেমনে দেখছো খেলনার গাড়ি, অখন ইবার দূর দূর শেষে কররা। এ গাইয়ারির হুড়ি হরিয়া যাগি, গাইয়ারি বাটাইলু বাদে বিরঞ্চল রানতে পারতে নায় গাইয়ারি। হরি যা আমার চকুর সামনে থাকি, ইতা কম যাবে, ইতা কম যাবে, আস্তা জীবন বার বইছু। আমি না বুঝিয়া বন্ধুর খাতিরে তার গেছে দিছি আমার বুড়ি বিয়া, নাইলে কি কে দিল নে? যদি দামান হইতো না, আল্লাহ কা কসম, তারে অনুবাদ গেছিলাম, মানে বাইন বাইন করলাম না, তা গাও আমি গো পাইছি। দামান উন্ডা লইছে, উন্ডা লইয়া। অখন মুখ দেখাইতাম পারমু, কইরে যে পান গু আনতাম, বাবা বাড়ি গেলে কই বা মন্তা, তাইলে কইলা নু দামান্দে উন্ডা লইয়া, তে আটি আইলা এখানে। বাবা ইন্তর কাছে মুখ দেখাইতাম পারমু না, ইজ্জত মারতে দামান্দে, আমার হুড়ি রাইখা চুলো ধরিয়া বাকরিয়া দে আল্লাহর দুয়ারে। ইয়া আল্লাহ, ইয়া আল্লাহ, আল্লাহর কাছে মুখ কান বন্ধ করো, দামান ও রুমো বয়াত, এসে দেখবা দামান্দে তুমারই খেসিয়া গেছে। কি গিয়ে খেসতো বে? খেসতো কি গিয়ে বে? তা মগর বুল্লুক পাইল নি? আমি নু দিলাই বাবা লাইলা হকটা, সিনা টানাইয়া উতিরইবো আমার ঘরো, বৈতলর বৈতল, বারো বৈতল কুবাজি। আরে, সেগুলো ডাক্তার নাই কেন? কমজাত জাগাত বিয়া করিলিছলাম। ছোট মুখো বড় কথা কইলাই। একমাত্র তোর লাগি তুই আমার সংসার করবে, নাইলে আজকে ওরে শেষ হয়ে যাবো, বুঝছস নি? আমি এক পাপ করিছি তোরে নিয়া বিয়া করিয়া। ওরা কমজাত। এ কি কবে? এ কি রে? ও কি জানো? ও দূর থাকি বেটা। যা আছে ওগুলো আমি যাইবো। এরে, তোমার আল্লাহর দোয়াই লাগে, মুখখান বন্ধ করো। না, না। জানো আব্বা কি লাগে? বাবা, কিতা হইছে রে? ও আব্বা। কিতা হইছে? ওই কিতা হইছে? তুমি যাও না। ওই কিতা হইছে? কিতা হইছে? ইখান ভদ্রলোকর বাড়ি। চিল্লাইও কম। ওই আমি চিল্লাই না। আচ্ছা। চিল্লাই না তো আপনি। কে? আপনি ওখানে বইয়া আমি হুনরাম না নি বেটা। আমার মরা বাপ তুলে কইবার আমি তোমার শ্বশুর বাবার সমান। তুমি আমারে তুই তুকার করি মাতাইলে আমি দায়িত্ব হুনরাম না। এই, আল্লাহর গজব পড়বো। খবরদার। কখনো দিন রাইতো। কখনো দিন রাইতো। মুখ বন্ধ করতা। কিতা লাগে? এই না, ওখানে উঠইব। তোর বাপরে কইছে নাম ধরে গেল। তুমি আমারে মারবায় নি? তুমি আব্বা। আব্বা। আব্বা রে বা, কি তোমার দামা? তুই যাইবি নি আমার লগে? আচ্ছা, তুই যাইবি নি? আমার লগে যাইতে না। মুখ বন্ধ করো। না, তুই আপনার ফুরি রাখি রাখবা। আমি রাখি লিমু। রাখি রাখবা। আপনার বাপর করে রাখি রাখবা। আমার মরা বাপ তুই বিয়া হইছে কি? আল্লাহ। আব্বা। এ জানু, আটকাইস না। ও চিটাগাঙ্গি রসি গেছা লইয়া। আই দামান মান দিল, আল্লাহ যা করে কলম দর। দেখ, তুই বন্ধু আটকা দেখ, তোর বুয়া কি জানবি, একদম মরে তুই তুকার করি মাথার ওর মানেন না। আল্লাহ, মাবুদ, আমার সে গুসা করে যাইবা, কি বুঝো না। বালা ইল্লা তুমি যাইবা কি দামান্দর লগে আইস। কইয়া দিলাম ও। বালা ইল্লা যাইবা কি? দেখরে নি, দেখরে নি, তোর বাপে উঠিয়া ওরা চিটাগাঙ্গি ভাগা দিয়া রশি দিয়া আবার বান্ধিতা। ছি, ছি, ছি। তোমার মুখখান বন্ধ করিলাও। কুলান বন্ধ রইব, কুলান বন্ধ রইব। কত আশা করি, আফসোস করিয়া গাঁও দিয়া। বাবা কলম দর। গেলায় কি ছাড়িয়া, মারা ফিয়া। দেখরা নি ফুয়ার উপরে কত অত্যাচার। এতিম অসহায় অবলা, মা নাই, বাপ নাই, বউ নাই। না, বউ আছে, বউ আছে, বউ আছে। আয় রে কপাল, কপাল পুড়া। মানুষ হউর বাড়ি গেলে মানষে মিষ্টি মিষ্টি খায়, নানান কথা গপ করে, আর আমার হউর বাড়ি আইলে বিকাশও মুখ হয় না। তোমার মুখখান বন্ধ করিলাও, মিষ্টি খাইবা আর কততা খাইবা। কিওর? তোর মায় আর বাপে কুনদিন খাওয়াইলা? আর লম্বা লম্বা ভাত। তুমি যেলাখান আমার বাপ অলাখান, আমি কারে কিতা কইতাম? মুখ বন্ধ কর, তোর জামাই আর আমার জামাই রাইত দিন তফাত আছে। মাই গো মাই, ও গো, কই আগরতলা আর কই চক্রীতলা, বেটা কত কালা আর আমি কত দল্লা। আমি কালা আছলাম না, পাকিস্তানে কালা দুমা চাইয়া কালা বানাইছে, দেখিও কর, কুছ পরিচয় জানু, মুখ পরিচয়, কর, কুছ পরিচয় জানু। কথাখান আমার ভালা লাগলো না, তুমি কিলাখান আব্বার পক্ষ ধরলা, হে? আমি তো আমার জামাইর পক্ষ ধরলাম না। আই, যাই কি? যাই কি, আমরা দরকার লাগলে হগর থাকি চাউল 2 পট খরচ করিয়া আইয়া খাইবো, কুনু কামও পারি না, অইতল বইতল অইছি। এর লাগি এই না রে, এই বাতিল না। না রে গো, আইছি যখন তে আর একদিন থাকি যাই। শোনো গো, 10 কেজি চাউল না লইয়া বাড়িত যাইবে না। বুঝছো তো, 5-10 কেজির বাদি বাদি আর দিতাম না। ওই, আব্বা যেলাখান অপমান করছো, 10 কেজির কম আমি একটু মানতাম না। কান্দিরায় কিতার লাগি? দুঃখ লাগে, আমার লগরও তাই বিয়া করতে হউর বাড়ি গিয়া কত মায়া, তোর কত ভাই। কেনে তুমি কিতা পাইরায় না নি? কিওর পাইরা? যা, ভাত লো, ভাত খাইবি। তাইলে আও। যা। দেশি মুরগ। যা, খাইবি। বউ ঠিক আছে, বম সম দিয়া চলা যায়। হউর বিজাংনার বাচ্চা, এলিয়নর চাও, কালা তো কালা। আর হরি ঠিক আছে, বাইরেও যদি ফালাই দে, দুনিয়ায় দিলাই। আমার বন্ধু তো ইয়া। ও না রে, ইসা তো বেটা খাইছে। কালা চুটি খাই। এবার লইছো নি, ভাত লইছো নি? আরে, বা, জিলকানি, জিলকানি। আল্লাহ, জিলকানি করে আইনি। ওয়াহ! বুঝলা? না, জান বাড়ি যা। তুইও জিলকাইব না নি? মারছে উনকা খারাপের খারাপ। ইদ্দি পার মারছে। বাবা, মুরগা মামু এখন মারাইতেই না তারে। বাবা, কয়টা সিলাই দিছে? এ? কয়টা সিলাই? দিছে, কয়টা কইল না। দে মোটা মোটা সুই। তোমারে আমার ভাই অইলে তোমারে জানে মারলাম না, বুঝছো? মাসুম বাচ্চা। ও মাই, ও মাই। আচ্ছা, কিলা দুখ পাইলায়, কও চাই? কি গিয়ে জানবো? পালঙ্গর মারইল ভাঙ্গা পড়বো। গই মারতে গো। ও মাই, দেবে। দিলাম তো। ও মাই। দেখো চাই। ও কাকু, তোমার লাশ গছরে ভাইয়া। লাশ? আমার ফুয়ার কিতা অইছে? লাশ? হ্যাঁ? ইয়াল্লা গো, আমার ফুয়ার কিতা অইছে গো? কিতা রে আফজল? আমার ভাইজান কিতা অইছে রে? এ আফজল? ও আফজল। কিতা অইছে রে? তোর মাথা কে ফাটাইলো? আফজল? ইয়াল্লা, ইয়াল্লা, আমার হালা নাইরল কে ফাটাইলো বে? ইয়া আল্লাহ, দামান, তুমি তো মাইনষর কুনু কেনে, আমি কিতা করলাম আপনার লগে? আমার বাচ্চার মাথা ফাটা আহত, তুমি ঢং কররা। কে ফাটাইছে? কে ফাটাইছে? হ্যাঁ? আপনে ফাটাইছইন? না, না, জি, না। জি, জি। সে তো লাঠি দি বাড়ি বাড়ি। কে বেটা বে? কে, কে? মেদ নাই। এ, আমি, কিতা রে? এই নাকিষ্ট। এই, তুই মাথা ফাটাইলে কিলা রে? মাইজি গো, ভাই, আমি গেছলাম রাস্তাত গাড়ি চালানিত। হ্যাঁ। বাদে ভাই আমার খান গাড়ি ভাঙ্গিলছে। বাদে গুছা করি আমি তার খান ভাঙ্গিলছি। ওটা লইয়া মাইর করি তার মাথাত ইট দি মারিলছি গো। কি সুন্দর মারিলিছে, কে, জানে করে আমি মারি দিলাম বেটি তারে। ও মতো। হ্যাঁ? হার বাড়ি বিদ্রাইনি বাদে বাইন্দা তো রাখবো, যাইতে পারছে না। চিন্তা করো, সব কন্ট্রোলর গতি অইল গিয়া এই বেটা। এই গাড়ি দোকানে কিতা অইয়া যার কাহিনী। ই কিতার লাগি বেলকা দোকান আনতায় রে বাবা? আর আমার বাচ্চাগুর মাথা ফাটতো। হায় রে কপালে, এ জিদর ফুয়া, তুই যে তোর বড় ভাই মারলে, এক জরা কাণ্ড জ্ঞান তোর মাঝে নাই। হেমনে নু বেমারে লড়তে পারস না, আস্তা শরীরে বেদনা। তে ইটর সুব্বাই কান কিলা ইগুর মাথাত তৈলে? মনে অইলা নহর, বিয়াদবি করিলতাম। এই, আইয়ো গো যাইগি। ইখানো যত থাকমু নানি, অত ইখানো আমার মান ইজ্জত খুয়াইমু। ই দেখা যার হুয়াক করি গাড়ির দোকান আনিয়া দিয়ার বিপদো পড়ি গেছে মনাই মিয়া। বাবা কলম ধর, এমন জাগাত কলম ধরলাই, বুঝছো নি, টাটা ফালাই দিলাই, টাটা ফালাই ডাট্টা। হেরে রে বউ, খবরদার কইয়া দিলাম, খবরদার। তুমি আমার মরহুম বন্ধু তুলিয়া জিও করবায় না। তারে ডাকো কেনে, কয়বরো ঘুমাই রইছে। তুমি কেনে ই বেলকা জুললায় আর কেনে কত বলবো, অখন আর বাড়িত যাওয়া যেতা না যাওয়া ওতা রে বাবা, ঘটনা তো ঘটি গেছে। আমার বাচ্চার কত উঠা লউ মারছে। মাথা থাকি আমি চউখে দেখছি না, আমার কত বড় ডাকাতি করছো তুমি। এই রে জিল্লর ঘরর লেজি, ওতার লাগি তুমরারে আমি বড় করছি। এই রে জিল্লর ঘর, এই রে জিল্লর ঘর, এই রে জিল্লর ঘর, এই রে জিল্লর ঘর, তুমরা খাইয়া মরবে, ওরে বাবা রে। তুমরা খাইয়া মরবে। আমার বাচ্চা ভিতর কি কাম ঘটাইছে? বাবা রে, আমি তো ডাকতাম না, লাশ পাইলাম না, লাশ। ও বাবা রে, হ্যাঁ? মার থাকি মাসির দরদ বেশি দেখা যায়। তোর দুইও ফুরুতা মাইর করিয়া রাস্তার মাঝে ঠান্ডা অই গেছে। আমি ঠেলাই নিয়া দেখিয়া ইতারে ডাক্তারো লইয়া গিয়া 170 টেকা লাগাইছি। বড় ভালা কথা ভাই, 200 টেকা দে। এই! 200 টেকা দে। ওই বে! তোর বাপে তো ইতা তোর ভাইরে মারছইন না। তোর বাপে ইতা আমারে দেখাইছইন, আমারে মারছইন, বুঝছস? তোর ভাইরে মারিয়া। আমারে বুঝাইছইন, বেটা অলা ফিটিতায়, অলা উঠতা। আমি ই বাড়িত কালপরা কুত্তার লাখান আর থাকতাম না, আমি যাইমুগি। তুই যাইবে নি আমার লগে, অখানতা কইলা? না, আমি যাইতাম নায়। আমি যখন আইছি নাইউরি করবার লাগি, তাইলে নাইউরি করিয়াউ যাইমু। এই উফতার ফুড়ি উফতাতে তুই থাক, এই। তুই থাক। দেখিস এরকম। কারে গাইল দিছু? তাইরে গাইল দিছি। আমারে খবর, উফতা কারে কইছু? উফতার ফুড়ি অইলে কার ফুড়ি অয়? তে উফতা, তুই থাক। কিতা বানাইলা? তোমার মুখখান বন্ধ করবায়। কিলা বন্ধ করতা? বেটার ফুয়ায় মাথা ফাটাইছে, এক ফুয়ায় মারিয়া আর এক ফুয়ারে। বেটায় দুষরা আমারে। বেটায় একটু বাদে বেটিরে মারবা, আও দুষবা আমারে। ইতা দুষা দুষি দাবি না। সব বেটা ও গাড়িয়ে ও লাগা। দামান, তুই এখানে আমার ফুয়ার মাথা ফাটছে, বেটার পাঁচ করে, বেল খালি করে। আব্বা, তুমি এটা কিতা লাগাইলা, হে? বেটা করে, কিতা কর দিস? কর দিস। কিতা কি? যাইবে নি তুই? কইলাম তো আমি যাইতাম না, যাইতাম না। মাই গো, যাওগি। যাইতাম না। না গো মাই। ও বাবা। মাই যাও, না। আট। যাওগি গো মাই। আট। যাও। ভাই আট। যাও। যাইতাম নি। যাও গো মাই। যাস না। সব পারি যাও। আর অত কুটুমিতা দরকার। থু, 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 আর আইতাম না। থু, থু। আর আইতাম না। করি যা। আগে আল্লাহ বাদে। যা, কি আছে? তোমার বাড়িতে আর আইতাম না। যা, কি? আর আইতাম না, শেষ। যা, আল্লাহ বাঁচাইছে। গুসা করি যদি বের জন আর আস না। তে তো জীবন কুল্লা কি মন্তাজ আলী শান্তি, নাইলে আবারও শান্তি। কিতা আর ইচ্ছু? কিতা, দাদা, কিতা কইবা, না কইলে? আর কিতা কইতো রে ভাই? অ্যাকশন। আর কিতা কইতো রে বাবা? তারার মা সুতি কাপড় কান কইরে, উ তো কান্তা কইতেন তারা। আইনি 2000 কিতা দিবি, ইতা হুনার আমার কাছ থাকি লইতে বগাই জানান। এই, এই, 1000। অ্যাকশন। ইতা হুনার, বুঝা যার আমি ইতা খেরগাল কম। আমি ইতা আবার লাঠি দে। বাবা, না বাজি বাজি। অ্যাকশন। না রে বো বাবা। অ্যাকশন। না রে বো বাবা, তুমারে আমার চিনা আছে, তুমি যে চিজ, মাই গো মাই, একবারে কথা ক্লিয়ার অইতো। 2000 দিবা অইলে আড়াইশালি যাইবা, নাইলে আড়াইশালি যাইবা গো ভাই। অ্যাকশন। আরে বাবা, অত কায়দা অখন তুই করবি, পাইবে না। না, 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 ইতা না, কাটছিট মাত, কত দিবা? অ্যাকশন। হায় রে বেদনা লগে বিষ। সবটা গেছে গি। বেদনায় আর বিষে লইয়া। হায় রে বেদনা। অ্যাকশন। ভাই, আমি কোনদিন একটা খাইছি, বাপ রে ভাই। ওই আমার ভাই গুড় বিষ বেদনা, তারে অর্ধেক খাওয়াই, আমি অর্ধেক খাই। আর আমি দেখা নিয়ে এসো, বিস্কুট বাড়ি দিলাম, খাইছে, দেখা নি। বা আমি তোরা বিস্কুট খাওয়াই। অ্যাকশন। ও সোনারে, দেখরায়নি, দেখরায়নি। কত বড় হারামি, আমি একটা সলগেট খাইলে ভাগ করিয়া খাই। আর কিলা হারামি লাখান বিস্কুট একলা একলা খায়। উবারে বেদনা, তোরে বিস্কুট খাওয়াইমু। বেদনা তোর তবে। আহ, যে মজার বিস্কুট। হ্যালো। হ্যাঁ। আরে জানে স্যার, দুধর চা দি আর বিস্কুট দি। ও বাবা, হ্যালো। কিতা অইছে? কিতা অইছে বে? বাবা। লাথি মারছস? না, না। বাবা, হে কিতা রে? দূর, দূর, এই যাবে। ডাক্তার বাড়ি যাও, তার মাইর ভাঙ্গাই। আমি না বাসায় যাচ্ছি, বাবা, যেতে ভাই, খোলা যেন। হ্যাঁ, হ্যাঁ। জানে খালি যায়। খালি বিস্কুট খাইতাম আর দুধ। এই মা। এই চিনি। ও মাইজি, মাইজি। এই তো। ও, কইছি, কইছো, বলো, ইনসার্ট। যাই, যাই, রোল, অ্যাকশন। ও তো ইনসার্ট লাগাই, ওর আগে যা। মন্তাজর মাতো আমার ইনসার্ট বইবো, বন্ধু সাগর, বুঝছো নি? মন্তাজের চিল্লারও ইনসার্ট বইবো। রাগে যা, বলবা যা। ডায়লগ দিলাইস। কমজাত জাগাত বিয়া করিলিছলাম। ছোট মুখো বড় কথা কইলায়। একমাত্র তোর লাগি তুই আমার সংসার করবে, নাইলে আজকে ওরে শেষ অই যাইবো, বুঝছস নি? আমি এক পাপ করিছি তোরে নিয়া বিয়া করিয়া। চুপ কর। এরে, তোমার আল্লাহর দোয়াই লাগে। মুখখান বন্ধ করো। ও বা, ইটা লাগাইও না, ও যে লাস্টে ইটা পরে একটা ঢেউ দেয় না, ও ঢেউটা লাগাইও। মানে বুঝা যায় যে ইনো মাছে গাউয়ে। অ্যাকশন। আইও না কিছু না। রাস্তাঘাটে তোমার টায়ার টায়ার পালিয়ে গেল না। অ্যাকশন। ও ভাতিজা, তো হালাইর ধরে গাড়ি দিতে। এরে হাইলেস কি জাত গাড়ি তুমি হইলো? অ্যাকশন। চাচা। অ্যাকশন। আম্মা জান, আবার দেখি। অ্যাকশন। আম্মা জান বালা আছইন? বালা রে পুত আছি। শরীর স্বাস্থ্য বালা? আলহামদুলিল্লাহ। কইরা আম্মা জান একেবারে ঘরে ঘরে তালিরা অইয়া বইতাছে। আমার হউর, আমার হালা দুইটা কই গেলা? তারা তো বাড়ি বাড়ি গেছে। আবার দেখি। অ্যাকশন। তারা ঘুমাই এমনি এমনি বাড়ি গেছে না তো, তারা কামেও বাড়ি গেছে। সকালবেলা কইলা তোর বাপে, দামান বেটা বুলে মোটরসাইকেল দোকান লইছে। এখান আফজলর লাগি আর এখান বেদনার লাগি। আবার দাও। অ্যাকশন। তারা এমনি এমনি বাড়ি গেছে না ঘুমাই, তারা কামেও বাড়ি গেছে। সকালবেলা তোর বাপে উঠিয়া কইলা, দামান বেটা গাড়ি দোকান লইছে। অ্যাকশন। হ্যাঁ? অয় বা, অউ গেছইন আরো শালিরে আনাত। আরো শালি। অ্যাকশন। হ্যাঁ? অয় বা, তারা তো বাপ পুয়ায় কেউ মোটরসাইকেল চালানি হিকে না। অ্যাকশন। হ্যাঁ? অয় রে পুত, অউ তারা মোটরসাইকেল। অ্যাকশন। দুয়াই ডাকাত, গাই গারাউনি চকাই মনাই মিয়া ফাঁসি গেছইন গাছো। ইটা কি? অ্যাকশন। ইয়া খোদার খালি ছিল, অখন কিতা অইবো বেটি? তোর বাপে আস্তা গাঁও আটটার কইরা দামান্দে মোটরসাইকেল দোকান লইয়া দিছে বেটার ফুয়ারে। বেটার। অ্যাকশন। ইয়া খোদার খালি ছিল, অখন কিতা অইবো বেটি? তোর বাপে আস্তা গাঁও আটটার কইরা দামান্দে গাড়ি দোকান লইয়া দিছে, মানে মোটরসাইকেল, ধুরো, বেটা। অ্যাকশন। দেখলায় নি হালত? আমি মনো করলাম আরো দুয়ো ফুয়ায় মনো করি আমারে গুয়াত করি মায়া দিবা। বাদে কিতা? অ্যাকশন। দেখলায় নি হালত? আমি আরো মনো করলাম দুয়ো ফুয়ায় মনো করি আমারে মায়া করি, ধুরো ফুয়া। অ্যাকশন। বন্ধু, আমার কিতা? অ্যাকশন। এই! অ্যাকশন। হুনো, হুনো, আমার ব্যালেন্স কই রাখিতা বান্দি। আমি না চালাইলে তুমারে আঙ্গা করিলাইনি। গরুর গাড়ি যখন চালাইয়া তুমারে লইয়া বাড়িত আইছি, টিটি টিটি গিয়া গেছিল গরুর কম্বলে দি। আমি রাখাইয়া লইয়া আইছি, এর বাদে হুন্ডা, হুন্ডা আজি খাইলিমু। আর জানিও যে সুন্দর মোটরসাইকেল চালায়, আস্তা গাঁওয়ে ভাই আটে যখন বাটি লাগাইয়া মানষে দূর দূর কইয়া গালি যায়। অউ জাতর স্পিড তার গাড়ির মাঝে। আমরা বাপ পুয়া তিনো ভাইয়ে গিয়া কিনা, তিনো বাপ পুয়া, তিনো ভাইয়ে পুয়া মিলিয়া কিলিমু। যা। অ্যাকশন। হুনো আমার নতিজার হুরিয়ে কিতা কইরা। আরো শালি আস্তা গাঁওর বেটা বেটিন্তরে মোটরসাইকেল। অ্যাকশন। তা তিনোজন যাও, গিয়া মোটরসাইকেল চালানি হিকিলাও। ওই, এই তো যাই, এক কাম করি। ও না, নিজেও করি। যা, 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 আমরা অ্যাকশন। তা যাও, গিয়া তিনোজন চালানি, গিয়া মোটরসাইকেল চালানি হিকিলাও। ওই, তাই নিজেও জানে না। কইরাম উস্তাদ, আমার অ্যাকশন। তোমার দায়িত্ব। ও, সোনারে, ও বাবা, ইটা দরকার নাই। আন্ডা দিয়ে ভাই, ফোনটা কইমু, তোমার কোমরে কইমু। কোমরে কইমু। দূর বেটা, আমি অইলাম পাকিস্তান আমলর ড্রাইভার। পাকিস্তানিয়ে আমারে ড্রাইভারি হিকাইয়া গেছে। পাড়া। পাড়া? ও, পাড়াটা থইয়া আইছি ঘরো। অ্যাকশন। অঙ্কুর হুয়াইনতে যদি ওলা ডরাও বেটা, ইতে বিশ্ব, ওলা চাচা, কিতা দরকার কও? না, না, কিতা দরকার? অ্যাকশন। হুন্ডার তো বা চাচা কালকে বেচিলিছি। ও। আর হিকলায়নি? হিকলায়নি হুন্ডার চালানি? অ্যাকশন। ও বাবা, হ্যাঁ? ইগু তোমাদের গাড়ি বড় দিতে ভাই, তো আইতো না, সে নাজির বাজারের কাস্টমারর লাগান। এই, আয় নিবে নে। ও ভাই, এই, এই, কিতা বেটা বে? আও, আও, আও। না, ইখান যাইতো না, নাজির বাজার কাস্টমার। হাসানি। ও জমির। এই, জমির। দূর বেটা। জমির রে ডাক রে। ডাক মুনানি, ও তিনগা গুয়ার বেচা লোক ইয়া তোর গে তাকি সিদের করে চুর কুবারি। দূর বেটা। কোন পয়সা পাইতাম কো? ওখানে যে কি হুন্নু? ঠিক আছে। না, না। অ্যাকশন। কইয়া ফুটি টেংরা, এক বক্সিং মারমু নানি, দুই বক্সিং মার। অ্যাকশন। কইয়া ফুটি টেংরা। আর তুমি তা নাই, আর তুমি তা নাই। অ্যাকশন। ফলা আপনার। অ্যাকশন। এরে মামু, তুই এক কাম কর, তোর টুকার দেখা, আর মতইয়ে মতই দেখছিন দেখা অইতো। দেখো ভাইয়া। না, না, ভাই। অ্যাকশন। ও মাই গো মাই। ও মাই গো মাই। ও, ও চাচা। আবার বাপ রে। অ্যাকশন। বাবা কলম, বারবার উঠিয়া কইছি, বাবা, দেশর জাগাত কলম ধরিও না, আর ফুয়ার জীবন নষ্ট করিও না। অখন যে আমার নষ্ট করলা, জীবন ভবিষ্যৎ অন্ধকার, হ্যাঁ? এমন এক জাগা থাকি ফুড়ি বিয়া দিয়ে। অ্যাকশন। তুমি আর না কম লবি নাই। যেমনে হুনছো দামান্দে মোটরসাইকেল লইয়া আইরা, দামান্দর তলে ফিরে বাড়ি যত দূর। এ গাড়ি, অ্যাকশন। আল্লাহর বাস্তে মুখখান বন্ধ করো, দামান অনো বওয়াত, এসে দেখবা দামান্দে তোমার তাসকা গেছে গি। অ্যাকশন। আল্লাহর বাস্তে ইয়া মুখখান না, না, এটা থাক, ওই যে তুই অ্যাকশন। ও মতই, তুই কিতা ইগুর গাল ফিরি পাইছ নি, খালি চপ্পা টপ্পা ডাকাই যায়। ওলাই নি তোরে ডাকাইতাম তে বুঝলে রে। অ্যাকশন। ও মতই, ই কিতা করছ, ইগুর কার ডায়লগ? ইয়াল্লা, লা, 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 আমার হালার না, ইলো কি বাটাইলো বে? এই, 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 আমি কিতা? না, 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 তুই দামান্দ। চিন্তা করো। এক বেলকার গাড়িয়ে কিতা করাইয়া যার চিন্তা করো। সব কন্ট্রোলর গতি অইলো এই বেটা। এই বেলকা জায়গার দোকান।